ރާއްޖޭގަ ޕްރޮވިންސް ހެދުމަށް ޖާގަ ނޯންނާނެ ގޮތަށް ލާމަރުކަޒީ އުސޫލުން އަތޮޅުތައް ހިންގުމުގެ ކަންތައް އެވަނީ ބައްޓަންކޮށް، އެ ޤާނޫނު އަޅުގަނޑުމެން އެދޭ ގޮތަށް ފާސްކޮށްފަ. މިކަމުގެ ހަގީގީ ސިއްރަކީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އިންސާފުން ހަމައިން ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަށް ކަމަށް ވާތީ. އަޅުގަނޑުމެންނަށް ތާއީދު ލިބެނީ އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ތިބީމަ، ހައްގުގެ މަގުގަ ތިބީމަ، ރައްޔިތުންނަށް ދަތިވާ ކަންތައްތައް ވިޔަ ނުދިނުމަށް މަސައްކަތް ކުރާތީ. އަޅުގަނޑުމެން އަބަދުވެސް ތިބޭނެ އެގޮތަށް. އެއީ ޑީއާރްޕީގެ ގޮތަކީ. އެހެންވީމާ ޑީއާރްޕީއަށް ކާމިޔާބުވަމުން އެދަނީ. މަޖިލިހުން ބޭރުގަވެސް އަޅުގަނޑުމެންނަށް ބޮޑެތި ކާމިޔާބީތަކެއް ވަނީ ހޯދިފަ. އަޅުގަނޑުމެންނަކީ މާ ލުއިކޮށް، މަގުމައްޗަށް އެއްވެ، މުޒާހަރާކޮށް، އަޑުގަދަ ކުރަން ބޭނުންވާ ބައެއް ނޫން. އެހެން ނަމަވެސް، ރައްޔިތުންނަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިވީމާ، ރައްޔިތުންގެ ހައްގުގަ އެކަން ކުރަން ޖެހިއްޖިއްޔާ، އަޅުގަނޑުމެން އެކަން ކުރަން ފަސް ނުޖެހޭ ކަން ވެސް މިހާރު ވާނީ މިއަދުގެ ސަރުކާރަށާ ދިވެހި ރައްޔިތުންނަށް ހާމަކޮށްދީފަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ، އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުމެ މުޒާހަރާކޮށް އަޑު އުފުލާ މިކަންކަން ކުރީމާ އެއާ ގުޅިފައިވާ އެތައް ބައިވަރު ބަޔަކަށް ބޮޑެތި ދަތިތަކާ، އުނދަގޫތަކާ، އަނިޔާޔާ ކުރިމަތިލާން ޖެހޭކަން. އެހެންވީމާ މިކަންކަން ކުރަން ޖެހޭނީ ވިސްނުންތެރިކަމާއެކީގަ. އެހެން ނަމަވެސް، ރައްޔިތުންގެ ހައްގުގަ އެކަން ކުރަން ޖެހޭ ފަހަރަކު އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ. ﷲ ގެ އިރާދަފުޅާއެކީ އަޅުގަނޑުމެން އެކަން ކުރާނަން ވެސް މެ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މި ދިމާވި ކަމަކީ، މާލޭގަޔާ އަދި އަތޮޅުތަކުގަ ވެސް ކަރަންޓުގެ އަގު އެތައް ގުނައަކަށް އުފުލިގެން ދިޔައިމާ، އެކަމުން ރައްޔިތުންނަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިލާން ޖެހުނީމާ، އެކަމުގަ އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުތީ. ﷲ ގެ އިރާދަފުޅާއެކީ، ކޮންމެ ސަބަބަކާ ހުރެ ނަމަވެސް، މިއަދުގެ ސަރުކާރުން މިހާރު މިކަމުގަ މިވަނީ އަޅުގަނޑުމެން އެދުނު ގޮތަށް ލުއިތަކެއް ދީފަ. އެ ލުއި ދިނީމަ، ދެން އެކަމުގަ އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުންނަން ޖެހޭ ސަބަބެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނުމުގަ އަބަދުވެސް ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބިއިރު އަމަލު ކުރާ ގޮތަކަށް މިއަދުގެ ސަރުކާރަކުން އަމަލެއް ނުކުރާނެ. މިއަދުގެ ސަރުކާރަކީ ރައްޔިތުންނަށް ކަންކަން އޮޅުވާލާ، ދޮގު ވާހަކަ ދައްކާ، ރައްޔިތުންގެ އިޙްސާސްތަކާ، ރައްޔިތުންގެ ވިންދަށް އެއްވެސް ކަހަލަ ވިސްނުމެއް ނުބަހައްޓާ، އަމިއްލަ ސިޔާސީ ފައިދާއަށްޓަކާ މަސައްކަތްކުރާ ބައެއްކަން އަޅުގަނޑުމެންނަށް މިވަނީ އެތައް ފަހަރަކު ތަކުރާރުކޮށް ހާމަވެގެން ގޮއްސަ. އެހެންވީމާ އަޅުގަނޑުމެން ހައިރާނެއް ނުވާނެ. ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުތައް ނިމުނީމަ، އަނެއްކާވެސް ކަރަންޓުގެ އަގު މައްޗަށް ޖެއްސެވީކަސް. އެކަމު އެކަން އެހެން ކުރައްވައިފިއްޔާ، ރައްޔިތުންގެ ހައްގުގަ ދެން ކުރަން ޖެހުނު ކަމެއް ﷲ ގެ އިރާދަފުޅާއެކީ އަޅުގަނޑުމެން ކުރާނަން. މިހެން މި ދެންނެވީ މިކަންކަމުގެ ދަލީލުތައް ފެންނަން ހުރީމަ. މިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބު ކުރިމަތިވީމާ، ސިވިލް ސަރވަންޓުންގެ މުސާރަ ބޮޑުކުރެއްވި މިއަދުގެ ސަރުކާރު. އެ އިންތިޚާބު ނިމުނީމަ، ކުރިއަށްވުރެސް މުސާރަ ދަށަށް ޖައްސާލި. ކޯޓުން ޙުކުމް ކުރީމަވެސް، އަދިވެސް އެކި ކަހަލަ ބަހަނާތައް ދައްކައިގެން ސިވިލް ސަރވަންޓުންނަށް އެމީހުންނަށް ހައްގު މުސާރަ ހޯދާ ނުދީ މިވަނީ. މިކަމަށް ފުރިހަމަޔަށް ޒިންމާވާ ބަޔަކީ ސަރުކާރު. އެހެންވީމާ، މިއަދުގެ ސަރުކާރަކީ ކަންކަމުގަ ރައްޔިތުންނަށް އޮޅުވާލާ، ރައްޔިތުންނަށް މަކަރާ ހީލަތް ހަދާ، ރައްޔިތުންނަށް ދަތިވާ ގޮތަށް އަމަލު ކުރަމުންދާ ސަރުކާރެއް. އެހެންވީމާ، މިހާރު ލޯކަލް ކައުންސިލްގެ އިންތިޚާބު ކުރިމަތިވީމާ، ތަފާތު ހުވަފެންތައް ދައްކަން މަސައްކަތް ކުރާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ޖެހޭނީ، އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގުގަ ކުރަން ޖެހުނު މަސައްކަތެއް ކުރަން. އަޅުގަނޑުމެން އިދިކޮޅު ޕާޓީއެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ދާއިރަކު، އަޅުގަނޑުމެން އެދޭހާ ގޮތަކަށް ހުރިހާ ކަމެއް ނިމިގެނެއް ނުދާނެ. ވަރަށް ގިނަ މިހާރު ސަރުކާރުން ކުރަމުން ގެންދާ ވަރަށް ގިނަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން އެދޭ ގޮތަށް ކުރާ ކަންތައްތަކެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެދޭ ގޮތަށް ހުރިހާ ކަންކަމެއް ނުކުރެވުނު ނަމަވެސް، އަޅުގަނޑުމެންނަށް މުހިއްމު ކަންތައްތަކުގަ އެ ކަންކަން ހައްލު ކުރެވޭތޯ އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް ކުރެވިދާނެ. އެ މަސައްކަތްތައް އަޅުގަނޑުމެން މިގެންދަނީ ކުރަމުން. އެހެން ނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެން އެދޭ ގޮތަށް ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދާނީ، އަންނަން އޮތް ރިޔާސީ އިންތިޚާބު ޑީއާރްޕީއަށް ކާމިޔާބު ކުރެވުނީމަ. ހަގީގަތުގަ މިއަދު ދިވެހި ރައްޔިތުންގެ ޕާޓީއަކީ މީ ރާއްޖޭގަ އޮތް އެންމެ މެމްބަރުން ގިނަ، އެންމެ ވަރުގަދަ، އެންމެ ޤާބިލް ބޭފުޅުން ތިއްބެވި ސިޔާސީ ޕާޓީ. މިއަދު މިއޮތް ސަރުކާރު ބަދަލުކޮށްލެވޭނެ، އިންތިޚާބެއްގަ ބަލިކޮށްލެވޭނެ އެހެން ޕާޓީއެއް މިއަދަކު ދިވެހިރާއްޖެއަކު ނެތް. އެއީ ކަމުގެ ހަގީގަތަކީ. އެހެން ކަމާއެކީގަ މި ޕާޓީ ބަލިކަށިކޮށްލުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މިކުރާ ދަތުރުތަކުގަ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް މިކުރާ ދަތުރުގަ އަޅުގަނޑުމެންނަށް ޔަޤީންވާ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ މެމްބަރުން ތިބީ އެއަށްވުރެ މާ ވަރުގަދަ އަޒުމެއްގައޭ، މާ ވަރުގަދަ ފޯރިއެއްގައޭ، ކޮންމެ އަގެއް ދައްކަން ޖެހުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ޕާޓީއަށް ކާމިޔާބު ހޯދައިދިނުމަށްޓަކާ ސާބިތުކަމާއެކީގަ ކަމަރު ބަނދެގެންނޭ. އެހެން ތިބިހާ ހިނދަކު އަޅުގަނޑުމެންގެ ޕާޓީ ހީނަރެއް ނުކޮށްލެވޭނެ، ބަލިކައްޓެއް ނުކޮށްލެވޭނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި މަސައްކަތަށް ނުކުތީކީ، އަޅުގަނޑުމެން މި މަސައްކަތުގަ އިދިކޮޅު ޕާޓީގެ ގޮތުގަ ނުކުތީމާ، ކުރިމަތިވާނެ އެކި އެކި ގޮންޖެހުންތަކާ، ކުރިމަތިކުރާނެ އެކި އެކި މައްސަލަތަކާ ނޭނގިއެއް ނޫނޭ. އަޅުގަނޑުމެން މި މަސައްކަތަށް މި ނުކުތީ، ދިވެހި ރައްޔިތުންގެ ހައްގުގަ، އަޅުގަނޑުމެންގެ ޕާޓީގެ ހައްގުގަ މި މަސައްކަތް ކުރުމަކީ، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ކަމަށް ޤަބޫލުކޮށްގެންނޭ. ހަގީގަތުގަ މިއަދުގެ ސަރުކާރުން އަޅުގަނޑުމެންގެ ޕާޓީ ހީނަރުކޮށްލުމަށްޓަކާ ނުކުރާނެ އެއްވެސް ކަމެއް ނެތް. މެޓާ ދޭނެ، ބިރު ދައްކާނެ، އެކި ގޮތްގޮތުން ނުފޫޒު ފޯރުވަން މަސައްކަތް ކުރާނެ، ބައިބައި ކުރަން މަސައްކަތް ކުރާނެ، މި ހުރިހާ ކަމެއް ކުރާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ އާންމު މެމްބަރުންނެކޭ އެއްފަދައިން، ތިބޭފުޅުން ތި ތިއްބެވި ގޮތަށް، ތިބޭފުޅުން ތި ދަނީ ވަރަށް ބޮޑު އަގެއް، ތިބޭފުޅުން ތި ދަނީ ވަރަށް ބޮޑު ޤުރުބާނީއެއް ޕާޓީއަށްޓަކާ ވަމުން. އެހެންވީމަ، ތިބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެން މި މަސައްކަތަށް ނުކުމެ މިތިބީ، ހަމަ ގައިމުވެސް އަޅުގަނޑު ނުކުމެ މިހިރީ، އަޅުގަނޑުމެންނަށް ކޮންމެ އަގެއް ދައްކަން ޖެހުނު ކަމުގަ ވިޔަސް، މި މަސައްކަތުގަ ސާބިތުކަމާއެކީ ތިބުމުގެ އަޒުމްގައި. އާދެ، މިރޭ ވާހަކަ ދެއްކެވި ބައެއް އެހެން ބޭފުޅުން ވެސް ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިހާރު މިއޮތީ ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުތައް ނޫނިއްޔާ، ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތަކުގެ އިންތިޚާބުތައް. ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތަކުގެ އިންތިޚާބުތައް ކާމިޔާބު ކުރުމަކީ، ރަށްރަށުގަ ރައްޔިތުންނަށް ސީދާ އަސަރު ކުރާ ވަރަށް ގިނަ ކަންތައްތަކެއްގަ މިހާރު މިއޮތް ސަރުކާރުގެ އަމަލުތަކުން، އެމީހުންގެ ނޭދެވޭ އަމަލުތަކުން ސަލާމަތްވުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. މި ފުރުސަތުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ އެބަ ކުރަންޖެހޭ. މި އިންތިޚާބުތައް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވުނީމާ، އަންނަން އޮތް ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމަށް ވެސް އަޅުގަނޑުމެންނަށް މި އެޅެނީ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އެހެންވެ، މި ދެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެން މި އިންތިޚާބުތައް ކާމިޔާބު ކުރުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ޕާޓީ، ﷲގެ އިރާދަފުޅާއެކީގަ، ރާއްޖޭގެ ހުރިހާ ދާއިރާއެއްގަ ހުރި ހުރިހާ ކައުންސިލް ގޮނޑިއަކަށް ވެސް މެމްބަރުން، ކެންޑިޑޭޓުން ކުރިމަތި ކުރަން، ކުރިމަތި ލައްވަން ޤަސްތު ކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ޕާޓީ ކެންޑިޑޭޓެއް ކުރިމަތިލުމުގެ ސަބަބުން، ސަރުކާރާ އިދިކޮޅު ޚިޔާލުތަކުގެ ނޫނިޔާ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް މަސައްކަތްކުރާ ކެންޑިޑޭޓުންގެ މެދުގަ ވޯޓު ބެހިގެން ގޮސް، އެމްޑީޕީއަށް ނުވަތަ މިހާރު މިއޮތް ސަރުކާރަށް ތާއީދުކުރާ ފަރާތަކަށް ގޮނޑިއެއް ގެއްލިދާނެކަން ސާފުކޮށް ފެންނަން އޮތިއްޔާ، އަޅުގަނޑުމެން އެ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް މަސައްކަތްކުރާ އެހެން ޕާޓީތަކާ އެކީގަ ވާހަކަ ދައްކައިގެން އެ ދާއިރާޔަކާ ދޭތެރޭގަ ގޮތެއް އެއްބަސްވާން އަޅުގަނޑުމެން ބޭނުންވޭ. އެއީ އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނުވޭ، މިއަދު މިއޮތް ސަރުކާރަކަށް ކިރިޔާވެސް ގޮތެއް އޮތިއްޔާ، އެންމެ ގޮނޑިއެއްވެސް ދޫކޮށްލާކަށް. އެއީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ޒިންމާދާރުކަމާއެކީގަ މަސައްކަތްކުރާ ޕާޓީގެ ގޮތުން އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެކަން ﷲގެ އިރާދަފުޅާއެކީގަ އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، މީގެ ކުރިން އިންތިޚާބުތަކުގަ އަދި އަޅުގަނޑުމެންނަށް ދެ އިންތިޚާބެއް ފެނިގެން ހިނގައްޖެ. މިހާރު މިއޮތް ނިޒާމުގެ ތެރޭ އެމްޑީޕީ ބައިވެރިވެ، މިހާރު މިއޮތް ސަރުކާރަށް ނިސްބަތްވާ ޕާޓީ އެމްޑީޕީ ބައިވެރިވެފައިވާ ދެ އިންތިޚާބު، ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ، ރިޔާސީ އިންތިޚާބު. މި ދެ އިންތިޚާބުގަވެސް އެމްޑީޕީގެ ފަރާތުން ވަނީ ވަރަށް ބޮޑެތި އޮޅުވާލުންތަކާ މަކަރާ ހީލަތް ހަދާފަ. ވަރަށް ގިނަ ދޮގު ވައުދުތައް ވެފަ. މިހާރު އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ ލޯކަލް ކައުންސިލްގެ އިންތިޚާބަށް. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ވެއްޖެއްޔާ އަންނަ ޑިސެމްބަރުހާ ހިސާބުގަ ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުތައް އޮންނާނެ. ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުތަކާ ދިމާކޮށްވެސް އެމްޑީޕީގެ ފަރާތުން މިހާތަނަށްވެސް އިންތިޚާބުތަކުގަ ކުޅެމުން އެދިގެންދިޔަ ކުޅިވަރު ކުޅެވޭތޯ މަސައްކަތް ކުރާނެ. ތިބޭފުޅުންނަށް ދުނިޔެވެސް ވައުދުވާން އެބޭފުޅުން ތިބޭނީ ތައްޔާރަށް. ކޮންމެ ވައުދެއް ވެސް ވެދާނެ. މުސާރަ ވެސް ބޮޑުކޮށްދީފާނެ. ކަރަންޓު ފީ ނުނަގާ ގޮތަށް ވެސް ހަމަޖައްސަވާފާނެ. ހުރިހާ ކަމެއް ހިލޭ ވެސް ކޮށްދެއްވަފާނެ. މިހާރު އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ، އެބޭފުޅުން ވައުދު ކޮށްދެއްވަން ވިދާޅުވެގެންނެއް މިއަދު ދިވެހި ރައްޔިތުންނެއް އެކަމެއް ބަލައެއް ނުގަންނާނެކަން. އެހެންވީމާ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ މިފަހަރު ސަރުކާރުން ކަންތައް ކުރައްވާނެ ގޮތަކީ ބައެއް ކަންތައްތައް ކޮށްދެއްވާނެ. އެއީ ސިވިލް ސަރވަންޓުންގެ މުސާރަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ގުޅިގެން ބޮޑުކޮށްދެއްވި ގޮތަށް، އިންތިޚާބު ނިމުނީމަ އަނެއްކާވެސް މި ހުރިހާ ކަމެއް އަނބުރާ އިހަށްވުރެ ރައްޔިތުންނަށް ދަތިވާ ގޮތަށް ބަދަލުކުރާނެ. އެހެންވީމަ، އެއްފަހަރު ދެފަހަރު ރައްޔިތުންނަށް އޮޅުވާލާ، ރައްޔިތުންނަށް މަކަރު ހަދާ، ރައްޔިތުންނަށް އެތައް ގޯނާއެއްކޮށް، ރައްޔިތުން ބިކަ ހާލުގަ ޖައްސާފާ ތިބި ބަޔަކަށް މި އިންތިޚާބުގަ ފުރުސަތު ދީގެނެއް ނުވާނެ. އަޅުގަނޑަށް ޔަގީން މި ދާއިރާގަވެސް އަދި ރާއްޖޭގެ ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ ދިވެހި ރައްޔިތުންގެ ޕާޓީއަށް ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުތަކުގަ ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް ހާސިލް ކުރެވޭނެ. އަޅުގަނޑުމެން މިއަދު އަޒުމް ކަނޑައަޅަންވީ ދިވެހި ރައްޔިތުންނަށް މިހާރު މި ކުރިމަތިވެފައިވާ ދަތިތަކާ ގޮންޖެހުންތަކުން ދިވެހި ޤައުމު ސަލާމަތް ކުރުމަށްޓަކާ އެޅޭ ފުރަތަމަ ފިޔަވަޅެއްގެ ގޮތުން ދިވެހިރާއްޖޭގަ މި ބޭއްވޭ ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތަކުގެ އިންތިޚާބުގެ ގޮނޑިތައް އަދި ވާހާ ގިނަ ގޮނޑިތައް ދިވެހި ރައްޔިތުންގެ ޕާޓީއަށް ކާމިޔާބު ކުރުމަށް އާ ހިތްވަރަކާ އާ އަޒުމަކާއެކީގަ މަސައްކަތް ފަށަން. އަޅުގަނޑުމެން އަދި މިރަށުން އަޅުގަނޑުމެންނަށް މި ފެންނަމުންދާ ޖޯޝާ ފޯރި، އަދި އަޅުގަނޑުމެން މި ކުރާ ދަތުރުތަކުގަ އެހެން ރަށްރަށުން މި ފެންނަމުންދާ ޖޯޝާ ފޯރި، އަޅުގަނޑުމެންގެ މެމްބަރުންގަ ހުރިކަމަށް ވަންޏާ، ﷲގެ އިރާދަފުޅާއެކީގަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކާމިޔާބު ކުރެވޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެ ދިވެހި ޤައުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ދީނަށްޓަކާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްޤީއަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ގޮތްތައް މިންވަރު ކޮށްދެއްވާ ހެޔޮ ތައުފީޤު ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.